సమస్యల్ని పరిష్కరించుకోకుండా వచ్చిన సంబంధాలను ఒకరికొకరు చెడగొట్టుంటే మీ పిల్లలకి పెళ్లిళ్ళు ఎలా అవుతాయిరా? చూడే బండి సౌండ్ వినపడితే చాలు ఎక్కడన్నా వచ్చేస్తుంది. నేను ఎక్కడ కనిపించిన మెల్ల పట్టేసి అదోలా చూస్తున్నావంట, పైగా ప్రేమించేస్తున్నావంట. ఏ ఆడిడి చెప్తే కానీ నీకు తెలీదా? ఆయన అమ్మాయిలన్నా ప్రేమన్నా నీకు ఇట్టో ఉండదు కదా. ఇదిగే రాంబాబు గారు ఎక్కడ దేనికి పడ్డా? ఏంటి అలా చూస్తున్నావు? నాలో అనవసరంగా మిస్ అయ్యింది కానీ భలే ఉన్నావే. మాటల కన్నా మౌనంలోనే ఏదో తెలియని అనుభూతి. వాడు రోజు రోజుకి ముదిరిపోతున్నాడు. వాడిని ఇలాగే వదిలేస్తే ఈ ఊళ్ళో వాడికి ఇంకెదురు లేదనుకుంటాడు. ఆ గుడి చూడండి ఎలా ఉందో. గుడి ఆదాయం సరిగెత్తే అనుకున్నాయని వైభవంగా జరుగుతాయి. ఎవరిని బతిమాల్సిన అవసరం లేదు. మమ్మల్ని కాదని దమ్మెవడికైనా ఉందా? కానీ కొట్టడం అంటే ఎగేసుకొని పోయి కొట్టడం కాదు, సందర్భాన్ని బట్టి కొట్టాలి. ఏంటి బెదిరింటున్నావా? ఈసారి కనుక నీ కొడుకు నా జోలికొస్తే నీ కొడుక్కే కాదు ఎవ్వడికన్నా పగిలిపోద్ది. వెళ్ళారే. వద్దు, మర్చిపో. దొరికేవరా రాంబాబు? ప్రాణం కన్నా ఎక్కువైన కన్న పిల్లల్ని చంపేస్తారంటే అది లోకానికి భయపడేనమ్మా. వాడిని మర్చిపో. మా పిల్ల జోలికి రాకు, వదిలేయ్, మమ్మల్ని ఇలా బతకనివ్వండి. బాధపడే కన్నా చచ్చిపోతే బాగుండనిపిస్తుంది. నువ్వు లేకపోతే నా వల్ల అవ్వట్లేదు సీత. నువ్వు లేకుండా నేను ఉండలేను. నిన్ను మర్చిపోమన్నారు. రోజు రోజుకి ఏంటి ఇలా తయారవుతాడో నాకేం అర్థం కావట్లేదు. సీతను ఏడుతో మాట్లాడద్దు అన్నారంట. అది ఎవరితో మాట్లాడకపోతే మీరు తాగుబోతులు అయిపోతారా? అయ్యో నా కూతురిని ఎందుకు చేయలేకపోయినాను కుళ్ళు ఆడాలి, అంతేగాని నువ్వేడుతూ తిరుగుతావిడ్రా. నువ్వు లేకపోతే నా వల్ల అవ్వట్లేదు సీత. నిజాయితీగా ప్రేమింతే ఇలాగే ఏడాలి. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.